지민님 안녕하세요. 수레님 안녕하세요. 예지 언니 안녕. 또야님 안녕하세요. 응아리님 안녕하세요. 밥 뭐 되나요? 12녀입니다. 네 됩니다. 12녀야 친하게 지내자. 있게 이뻐요. 감사합니다. 삐미님 안녕하세요. 응아리님은 밥 뭐 안 받을게요. 소통해 주신 적이 없어서 죄송합니다. 수레는 예전에 소통해줘서 받았어요. 솔비 언니 안녕. 아 죄송합니다. 오해를 했네요. 아닙니다. 누구시죠? 반말하시고. 아 희희였구나. 소통을 적은 것 같아서 반박할게. 미안해. 닉네임 차별 아닙니다. 설마 리츠 아니겠지? 아니야. 뚜야님 밥모 내려 14녀입니다. 네 됩니다. 12녀야 친하게 지내자. 뚜야 언니. 엔샬 언니 안녕. 초반 안 받습니다. 다음부터 자제해주세요. 네 감사합니다. 뚜야 언니는 예전에 불소해준 적이 있어서 받았어요. 엔젤 언니가 좋아. 다루님 안녕하세요. 다시 한번 죄송합니다. 계속 우기고. 아니에요. 밥 뭐 될까요? 15남이에요. 12녀예요. 친하게 지내자. 다루 오빠. 다루 오빠는 제가 남자 밥모자가 처음이라서 한번 받아보았습니다. 여러분 이제 시시한 꺼야 할 것 같아요. 안녕. 가기 싫어요. 인심 언니 잘가. 다루 오빠도 잘가고. 수레 안녕. 옌지 언니 빠이빠이. 응원이님도 잘가세요.